আসসালামু আলাইকুম। অনরা বেগ্গুন কেন আছন? আর হতা কি ক্লিয়ার নে কি হইয়ের অনরা? তো আর হদ্দিন লাইভত আইছি। ন আইদ্দে হদ্দিন, একটু ব্যস্ততার হারনে আই ন ফারি। তো অনরা বেগ্গুন কেন আছন? ভালা আছন না? শেষমেশ আঁরার বিখ্যাত, জগৎ বিখ্যাত রাসেল ভাইর দোয়ানত। এই যে রাসেল ভাই বেশি আঁসের। রাসেল ভাই ছুরি দি হার কিন্তু আঁরারে। তো রাসেল ভাই বেশি হষ্ট মাঝে, রাসেল ভাই তো এহন বউত গিয়ে খুব খুব হষ্ট। তো রাসেল ভাই হদ্দিন ঘুম ন যা বলে। তো রাসেল ভাই মুখ তো ফুয়া দেহা যায়। রাসেল ভাই তোঁয়ারে হাই দিয়ে রে, বুঝছো না? আর তো রাসেল ভাই কেন আছে? তুই ছেলে হ না, রাসেল ভাইর মুখত্তু ফুনো না, কেন তো আছন? আলহামদুলিল্লাহ ভালো, খুব ভালো আছি। তো তোর চোখ লাল লাল দেহা যায়। তো তোর মুখ ফুলা। আচ্ছা, না, রাসেল ভাই বক্তব্য ফুনতে রাইক্কন। তো তোর দোয়ান কেন চলের রাসেল ভাই? তো তুই তো তিন ধরনর মানা চা দিলা। তো আজকে আইবা না? তো অনরা যারা যারা রংচা, আঁরা রংচা ডিব্বা আছে। রংচা হবা দিবা আজিয়া? আচ্ছা, আচ্ছা, তো রংচা হাইবল্লা অনরা আইয়ন গই রাসেল ভাই। তো আজকে 26 তারিখ তুই কিছু ফাইয়্যো না? এডে মাইনষে কি কি ফাইয়্যে হর? বেশি খুশি হইল বলে, মানে, 26 তারিখ তারা million million dollar দিব। হ্যাঁ। মিলিয়ন মিলিয়ন বাংলাদেশর মাঝে একবারে কোথায় করা দিয়ে রেখি। তো তোর ছোট মোজাম্মেল তো বইতিক 26 তারিখ বইতিক, তোর তো বাকি, তোর তো বাকি 3000 টিয়া গইজ্জে দে, কেন বা? আজিয়া দিব হইয়ে না? বুঝিলাম, তত আজিয়া, তোর আজিয়া টিয়া দিবা, 3000 টিয়া তো ন দেখা, মোজাম্মেলে। তো তোর তো 3000 টিয়া ধরলে, 26 টিয়া দিব হইয়ে না, মোজাম্মেলে, ইবা কেন অইবো? এহন তাহলে মানি সাজানো একটা নাটক মনে হয়, আর কি তো কি হলাম না, ছোট ভাই। কিন্তু কি সাজানো একটা নাটক, আঁই তো আর মিছা কথা হই ন ফারি ভাই। রাশেদ মিছা কথা হই ন ফারে তো লাভা। আচ্ছা না, না, তুই যে এডে মিছা কথা হর, তুই তো টিয়া দিলে। তো ইবা কি, রাশেদ, ইবা কি, রাশেদ ভাই? আচ্ছা। ও আচ্ছা, তো তোমার ভাই ফুল কথা হাতত দোয়ানর মাঝে ফুল বেচো নাকি? ও আচ্ছা, আচ্ছা। তো অনরা দেইক্কা লাইগতন আঁরার রাসেল ভাইর বক্তব্য। তো রাসেল ভাই, আঁরা দোয়া রংচা দোয়ানা হর রে। চা বানাই আনছো, ওরা রংচা বানাই আসছে কেন ভাই? হ্যাঁ, রাসেল ভাই রংচা বানাই আসছে সব। হ্যাঁ, রাসেল ভাই আসে কিন্তু সেই। এত লম্বা বেচারা সেগা হা বেশি। আচ্ছা। সালা ভাই। হ্যাঁ, রাসেল ভাই চা। হ্যাঁ। তো অনরা যারা যারা হাইবান, রংচা আইয়ন গই। হ্যাঁ? তে অবস্থা আর কি, তে অনরা বেগ্গুন কেন আছন? হয় আইয়ন। ও। আর বেশি। শিয়ার দেখ। তো নেট বেশি এক্কা স্লো, নেট এক্কা স্লো গরে। আসলে নেট এক্কা স্লো গরার হারনে একটু ইয়ে অই যার গই, আর লাইভগান একটু ইয়ে অই যার গই। তো অনরা হন হন্দি চন একটু হই আইয়ন। হ্যাঁ, কেন? তে রাসেল ভাই কিন্তু মানুষ খুব ভালা। এই রংসা। আর বউত কি হয় দেখি এতদিন লাইভ ভাই একটু ব্যস্ত আছিলাম, হ্যাঁ, আরো নাই না পারি। রাসেল ভাই তা কি আছে? আর রাসেল ভাই হদ্দে কি খবর ভাই? ভাই, রাসেল ভাই তো আর সামনে তো আছি আঁই। শুধু, শুধু, সুতেশ। তো বউত দিন পর আইলাম লাইভত। আলহামদুলিল্লাহ, কেমন গরি আইয়ন। এমডি গফুর, কেমন আছেন ভাই? আলহামদুলিল্লাহ। তো গফুর সাহেব, তোমার কি খবর? কেন কেন আছো? কারেন্ট যাওয়ার হারনে এনে একটু স্লো গরের বেশি। কারেন্ট নাই, গরমে বেশি আর। তো লাইভত তো যাই, নাইলে বেশিক্ষণ হতে কি আর 10 মিনিট ফুরাইলে ইনশাআল্লাহ বাড়ি যাইম লাইভত। বেশি চা খাইয়েন না, ডায়াবেটিস হয়ে যাবে। বেশি না খাই, রাতে কি আর রাসেল ভাই দোকান, আসলে রাসেল ভাই দোকান আরাম সাহেব, বুঝছো না? এতল্লা। রমজান চিনি হম দি খাই এতল্লা। তে আঁরা রাসেল ভাই প্রথম আকর্ষণ অইয়ে দে, দোকান প্রথম আকর্ষণ ইয়ে অইয়ে দে, ফ্লোর টপ করে। আঁরা দেখাই। আঁরা রাসেল ভাইর প্রথম আকর্ষণ ফুলর টব নাকি? মাইনষরে বরন গরি লইবো তো ফুলর টব লই আনে। তো যারা যারা আইবেন, রংসা ফ্রি হইবেন। আর রাসেল ভাই তো আঁরার সেলিব্রিটি মানুষ। টিকটক বুলি হন, কন্টেন্ট ক্রিয়েটর বুলি হন, আচ্ছা, রাসেল ভাই এখন হদ্দে কি টিকটক নাকি হারি ফেলাই, টিকটক শেষ। হ্যাঁ, আবু, আবু, আকিব ভাই, আবু, তুই ভালা থালা আছো নে? তোঁয়ারে কিন্তু রাসেল ভাই তোঁয়ার আরে। তুই লাইভ শেয়ার গরি দো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম আবু, তুই ভালা থালা আছো তলে? আজ গো তুই হড়া আছো? দো। ইসমাইল, ইসমাইল, তুমি ভালা থালা আছো না তুই? আঁই এখন ভাই ভালা নাই। হ্যাঁ, 26 তারিখ মানুষরে ক্লান্ত গরি দিতে। কিয়া? তো তোমারে আর ভাই ইকবালে আর ইতে আছে, সাদ্দামে। শুধু মাইজ্জে তো টাস টাস। কি হয়, কে তুই, কে তো, তুই কিয়ল্লা মাইজ্জো দে? হ্যাঁ? তো তুই কে না? তুই দরকার কিয়ল্লা? তো রাহুল মানাম ফাদি ভাই না, তুই কি হড়া তো? অবশ্যই। আচ্ছা, ঠিক আছে। তে আঁরা তো শুনলাম 26 তারিখ নাকি, 26 তারিখ নাকি, আর ইসমাইল ভাই, কি হলো দেখে? আচ্ছা, তো ভাই দে, তুই হড়ি হইবা, হাসা কইছিলা? আঁই খাট ফাইতে 560 টিয়া। শুধু রাইতর ঘুম ন দি, মাঝে ঠাস ঠাস। ও, দুঃখজনক, দুঃখজনক। প্রিয় দর্শক, অনরা ফুইন্নন, খুব দুঃখজনক, আসলে দুঃখজনক। মানে এমবি গিয়ে তো আত্তে বউত টিয়া। বেচারা ঘুম টুম গেলে রাতিয়া? হড়ে ঘুম? মানে ইতে রাইতে 9টা বাজতে তো 3টা এবং শুধু মারতাম দে। আর হাম নাই, বউ নাই। ও আল্লাহ। তো প্রিয় দর্শক, অনরা ফুইন্নন তো, আর বেচারা আর ইসমাইল ভাই তো বউত ফালাই এনে, মানে শুধু উডে খেলাই দে, কি হদে এবার, কি হদে? আচ্ছা, হ্যাংস্টার। আচ্ছা, আঁই তো ন চিনি কি খেলা? তে এরে, তে রাসেল ভাই কি হয়? রাসেল ভাই এই সম্বন্ধে কি হয়? হাম্বা ডবল গরি জোড়া দিতে গরি গরি দিয়ে কিন্তু এইরকম গরি গরি দিয়ে। তো তোঁয়ার কি লস অইলো? আঁই তো ভাই আল্লাহর রহমতে নাই, গেমস বলতে হনো ধরনর মানে গোশ খেলা মানে কি হয়? আচ্ছা, তো তুই এখন তুই না খেলে তুই কেন জানো ইন বাইরে দিয়ে? এরা আর দোয়ানোর মজা আয়, এরা হয়তো ঠাস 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 ঠাস, দর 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 মার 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 করে থাকে। এরা দেখে দেখি স্যান্ডেল তো জুতা মার মার মার। এই সিস্টেম বলে মনে করি। আচ্ছা, আচ্ছা। হ্যাংস্টার। এজন কি আছে মানে শিক্ষা, দূর দূর ফন্না করি ফঞ্চে যে রাতে দিনে চুগরে ঘুম ন দিয়েরে যে ইতারা ইবা খেলাইয়েরে যে ইতারা আর লম্বা বার খেলাই যায়। হ্যাঁ। কিছু নাই। আচ্ছা, আচ্ছা। খারাপ খারাপ কমেন্ট করি তারে কিন্তু কেন মানে কিন্তু হইলাম। এটা আঁরার এসএমএস এক্কান আইস্যে দিয়া, আপনার চেক পাঠানোর জন্য প্রস্তুত, মানে তো আমি বুঝলাম। হ্যাঁ? ইয়ান একটু লাইভে দেখা না। কি আশঙ্কা? আর ওই মিলিয়ন মিলিয়ন টিয়া বাংলাদেশের তে ফোন করে, আর আর আনে না। এই বিয়ে জমা দিবে, million million view, million million টিয়া। টিয়া কোন দেখা যায় না ভাই? ও মারে, রাসেল ভাই টিয়া দেখারে, অনরা চন রাসেল ভাই টিয়া বলে ইয়া। ও বুক কি হ? না, ইসমাইল হইতে সরি, অনরা। অভিনন্দন আপনার। কখন এই শুনতে বলতো তো, আমার মতো মাস্টার লাইভ হলো। না, তখন লাইভ হচ্ছে। এবার লম্বা দিয়ে ধরে হাত হয়ে, সংখ্যা হাত। আচ্ছা, আচ্ছা, তো বেচারা, তাহলে শেষ। জান কি? আচ্ছা, আচ্ছা। আচ্ছা, আঙ্কেল, অনেক, অনেক কি? আচ্ছা, আচ্ছা, আঙ্কেল গুস্সা অইয়ে কিন্তু, আর আঙ্কেল বেচারা টিয়া ন হয় না, মাথা নষ্ট। তো ইসমাইল, তুই মাথা ফাড়ে না। গাড়ি নয় না? কামালে হল দে। অবশ্যই, অবশ্যই। সমস্যা নাই, আরো খারাপ খারাপ হয়। Petrol pump, petrol pump, Chowdhury police station, কোনো ধরনের সমস্যা নাই, এক কারণ। আর দেবে নাকি তোমারও গালে যায়। তো আর ইসমাইল ভাই নাকি দিন রাত 24 ঘন্টা ঘুম বাদে বেচারা খেলাইয়ে। ইবা কি হদে? হ্যাংস্টার। হ্যাঁ? হ্যাংস্টার নাকি? তো দুঃখ ন গইজ্জো ইসমাইল ভাই, তোঁয়ার ভবিষ্যৎ আরো ভালো কিছু আছে। তুই হ মাস খেলাইয়ো? বেশি না খেলাই, মাত্র 3 মাস। ও বাপ রে। বেচারা 3 মাস নাকি একদম ন ঘুম দে খেলাইয়ে। তো আঁরা কোতোয়ালের মতো হন খেলাইয়ে দিয়া। আঁরা এলাকার ভিতর, সরি, কোতোয়ালের নয়, আঁরা এলাকার ভিতর আঁর ভাই সুবহান। তার মানে ইকবাল। তারপর? মানে বেগুন না দা, পেট্রোল পাম্পে ডিউটি না করে, শুধু মারে দিন। আচ্ছা, তারপর? ডোনার। আর লিডার যে, লিডারই বা বলে। আচ্ছা। আর চাচা সাদ্দাম তো হওয়া না পরে, চুরি চারি দিয়ে আমি কষ্ট পেল। হ্যাঁ, 26 তারিখ কি আলাম আছে? ও। উন্দে কি হত? তুই কি হত দে? তুই কি হইবা ইন্দে ইয়ো? সুদানির বুয়া। গাড়িখান লই গিয়ে দে। ন হ, হম বলে হম, হম হবো। আল্লাহ। আল্লাহ, আল্লাহ, ফোন করবে। এগুলো হচ্ছে ভণ্ডামি, একজন হদ্দে এগুলো না, আঁই ক্রেম ভাই। হ্যাঁ, অবশ্যই, ইন ভণ্ডামি, ইন ভণ্ডামি, তারা বেচারা দিন রাত 24 ঘন্টা ঘুম ন দিয়ে। মোবাইলর মাঝে অবৈধ হাম কিল্লা গরি, কিন্তু অবৈধ হদিন যে সফটওয়্যার খুলি দিয়ে অবৈধ, মানে যে মনে গরো মানুষর পকেটর টিয়া ক্ষতি গরিবার মতন যে দিয়ে মানুষর মাথার মগজ দিয়ে নড়াচড়া রাখা ন ফরিবো না? আর লেখাপড়া ন গরি মনে গরন, লেখাপড়া গইজ্জে দে শিক্ষিত মানুষ যে, এ হাজগান গইজ্জে অশিক্ষিতর মতন, ওনারে কি দিয়া ফরিবো, ওনারে হাম্বা দিয়া ফরিবো নাকি বাঁশ দিয়া ফরিবো ভাই? একা হই আসছে ভাই। আচ্ছা, আচ্ছা। তো ইসমাইল, তোঁয়ারে হ্যাঁ বাঁশ দিবো হদিয়া, তোঁয়ারে কেন অইবো? অনেক কি? তো তুঁই ইকবাল ভাইরে কি হও? ইকবাল ভাই তো হাট ফিট গইজ্জে। ইকবাল ভাই বাইর ন দে, আরে ফুলর তো বই দেখি ইকবাল ভাই আইবো, ফুলর মারা দি বরণ করে। তোঁয়ারা গডফাদার। গডফাদার। এবার আর এবার অবস্থা আছে যে। এই। হ্যাঁ? আমি মোবাইলর মধ্যে হাম। 88। ঠিক আছে, লাইভত্তু বাইরে যাই কি, অনরা ভালা থাকিয়ন। ঠিক আছে, হ্যালো গাইস, আসলে বেশিক্ষণ ফান গরা গিয়ে, অনরা কিছু মনে হইয়্যন, জাস্ট লাইভত আইস্যি, কি হইয়্যুম, কি হইয়্যুম, এত লাইভ ফান গইজ্জি। তো লাইভত্তু বাইরে যাই গই, দোয়া গরিয়ন, ভালা থাকিয়ন, আল্লাহ হাফেজ, টাটা।